7월 27일 0K 솔로 컴백합니다. 잘 부탁드립니다. 또 시작해 또 날 못 잡아먹어서 아주 안 달라 있어 대체 왜 믿었던 친구들은 또 내 뒷담이 나고 진심은 통한다는데 대체 왜 다가온다 외로움이 지친다 사람들이 터덜터덜 고개 떨고 힘없이 뒷문을 열어 So I shut the door 뛰어들어 내 침대 속으로 눈물로 젖어가는 my pillow 빨리 날 꿈속에 데려가줘 Yeah, so I shut the door 눈과 귀 모두 닫아버리고 내 안에 음악을 더 turn it up And tell myself I'm alright I'm gonna be alright 감사합니다. 감사합니다.